രവി നീ കട ക അഹിംസാ ജ്യോതിക്കിൻ കൊണ്ടലുൻ കരഗിംപട വെനപൂസവല കമണ്ഡലം വെള്ള നീ ചരണാബ്ജംബുല മുദ്കൊന്നി മഹീഷഗ്രാമണീ జ్ఞానభాస్కరా బుద్ధప్రభూ నీ సుధోక్తులకు సంస్తంభించే ముల్లోకముల్ ఓ బుద్ధప్రభూ నీ కనుల చివరి నుండి వెలువడిన అహింసా జ్యోతికి కొండలు కూడా వెన్నపూసలా కరిగిపోయాయి భూమండలమంతా నీ పాదాలను ముద్దాడింది ఓ రాజశేఖరా ఓ జ్ఞానభాస్కరా నీ అమృత వాక్కులకు ముల్లోకాలు స్తంభించిపోయాయి వల రావి చెట్టునకు నేర్పిన భూతదయార సోక్తిలో భూవలయం భూభాష్పజల పూరితలోచనమయ్యే బింబిసార అవని భృత్ సభాభవనము కృంగిపోయే నీ పావన బాహుపీఠమున ప్రాణము దక్కిన గొర్రెపిల్లతో నీ పావన బాహుపీఠమున ప్రాణము దక్కిన గొర్రెపిల్లతో నీవు రావిచెట్టుకు నేర్పిన భూతదయా ప్రవచనాలకు ప్రపంచమంతా కన్నీటి పర్యంతమైంది నీవు దయార్ద్రుడవై గొర్రెపిల్లను స్వయంగా చేతులతో ఎత్తి రక్షించిన తీరు చూసి బింబిసార చక్రవర్తి సభాభవనం దయారసంలో కృంగిపోయింది పాములు గాలిమేతలవాటు నరించుటకివు కారణం వేమో త్రిదండి రాజపరమేశ్వరా నీదు చీమయు చీమయుహాయిగా నిదుర చెందినది ఎక్కడిది అకారణ ప్రేమ జొహారు నీ నయన వీధుల తాండవమాడు శాంతికిన్ శాంతికిన్ ఓ యోగీశ్వర హింసాచరణమే పరమావధిగా గల పాములు కూడా మాని కేవలం గాలిని మాత్రమే ఆహారంగా చేసుకున్నాయంటే ఆ కారుణ్య గుణానికి నీవే కారణమై ఉంటావు నీ పాదముద్రలో చీమ కూడా నిశ్చింతగా నిద్రపోతుంది ఇంతటి అకారణమైన ప్రేమ నీకెక్కడ నుండి వచ్చింది నీ కనులలో తాండవించే శాంతి రేఖలకు జోహారు కరకు కసాయివాని చిరుకత్తియు నెత్తురు చూడలేదు నీ రజంబు సోకిన రసాతల సీమలలోన ఇప్పుడు రువర పెకలించి చూచు ప్రతివానికి నీ మహనీయ విగ్రహోత్తరములు దర్శనం బిడు అఖండ దయ రసదిక్ల అఖండ దయారసదిక్ల నిరంతరం నెత్తురు చవి చూసే కసాయివాని చేతిలోని చిరుకత్తి కూడా నీ పాదధూళి సోకితే ఇంకెప్పుడు నెత్తురు జోరికి పోదు ఇప్పుడు ఎక్కడ త్రవి చూసినా దయారసాన్ని ఒలికిస్తూ నీ మహనీయమైన విగ్రహాలే దర్శనమిస్తాయి దీనములైన చూపుల వధించడువానికి బ్రొక్కి అన్నా నా కూనలకు అండలేదు కనుగమ్మని గద్గద నిస్వనంబుతో లోన తపించి నాలుగు దశలు పరికించుచు బుద్ధదేవారావే నను బ్రోవేయని జపింపని జంతువు లేదు మేదిని వజ్యశాలలో కషాయి చే నడకబడుచున్న జంతువు ఆ కషాయి వానికి మ్రొక్కి ఓ అన్నా నేను మరణిస్తే నా బిడ్డలు దిక్కులేని వారవుతారని గద్గదస్వరంతో వినిపిస్తూ నాలుగు దిక్కులా పరికించి బుద్ధదేవా నన్ను రక్షింపవా అని ప్రార్థించని జంతువు ఒక్కటి కూడా ఈ భూమి మీద లేదు పైకొని రెండు వేల ఐదు వందల ఎండ్లు వయస్సు వచ్చి నీకమనీయ బోధలకు ని తగ్గలేదు హింసాకరణంబు పాపమను శబ్దము అశోకుని రాతి గుండెలన్ తాకి అగల్చి ఈ దినమునన్ కదలించెడి అష్టదిక్కుల ఈ దినమునన్ కదలించెడి అష్టదిక్కులన్ రెండు వేల ఐదు వందల ఏండ్లు గడిచినా నీ బోధనలకు కొంచెం కూడా విలువ తగ్గలేదు అశోకిని రాతి గుండెను కూడా నీ బోధ బ్రద్దలు చేసింది ఇప్పటికీ నలుమూలలా నరుల హృదయాలను నీ బోధ కదిలిస్తూనే ఉంది ఇది జాషువా కవి బుద్ధ మహిమ